ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. އަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އަދި މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ ސުލައިމާނު ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް. އަލްއުސްތާޛް މޫސާ އަންވަރު. އަދި މި އަޅުގަނޑު މި އިބްރާހީމްގެފާނުގެ ޙަޔާތްޕުޅަށް ބަލާލާއިރު އެކަލޭގެފާނު އުފަންވެވަޑައިގެންފައިވަނީ އިރާޤުގަ. އެއަށްފަހު އެކަލޭގެފާނު ބައްޕާފުޅާ ގައުމުގެ މީހުންނާ އެކަހެރިވަޑައިގެން އަރާމީންގެ ސަރަހައްދު ހުރަސްކުރައްވާ ކަންޢާނުގެ ބިމަށް ވަޑައިގެންނެވި. މި ހުރަސްކުރެއްވި ހުރަސްކުރެއްވުން ބަނޫ އިސްރާއީލް އެމީހުންނަކީ ޢިބްރާނީން ކަމުގަ ކިޔަން ފެށި ސަބަބަކީ އިބްރާހީމްގެފާނު ފުރާތު ކޯރު ހުރަސްކުރައްވާ ޝާމްކަރައިގެ ބިމަށް ވަޑައިގެންނެވިކަން. އެކަލޭގެފާނު ދަތުރުކުރެއްވީ މީލާދުގެ 2000 އަހަރު ކުރިން. މި ދުވަހުން ފެށިގެން ޢިބްރާނީން ކަންޢާނީންގެ ބިމުގަ ވަޒަންވެރިވި. އެހެންނަމަވެސް ދީނީ ގޮތުން އެހެން މީހުންނާ ތަފާތުވުމުގެ ސަބަބުން އެމީހުން ކޮންމެވެސް ވަރަކަށް މުޖްތަމަޢާ އެކަހެރިވެގެން ގޮސްފައިވޭ. ދުވަސްތަކެއް ވަންދެން އިބްރާހީމްގެފާނު ޝާމްކަރައިގަ އުޅުއްވި. އެއަށްފަހު ތަދުމަޑުކަމުގެ ސަބަބުން އެކަލޭގެފާނު އެތަން ދޫކުރައްވާ މިޞްރަށް ވަޑައިގެންނެވި. އެހެންނަމަވެސް އެކަލޭގެފާނު މިޞްރުގަ މާ ގިނަ ދުވަހަކު ހުންނެވޭ ގޮތެއް ނުވި. އެއީ މިޞްރުގެ ފިރުޢައުނު އެކަލޭގެފާނު ލޮބުވެތި އަނބިކަނބަލުން ސާރާއަށް ދަހިވެތިވުމުގެ ސަބަބުން. އިބްރާހީމްގެފާނު މިޞްރަށް ވަޑައިގެންނެވިއިރު އެތާނގެ ތަޚްތުގަ ވެރިކަން ކުރަމުން ދިޔަ ހޮކްސޫސުން. އެ ފިރުޢައުނުގެ ކިބައިން އެކަލޭގެފާނު ސަލާމަތްވެވަޑައިގަތުމުން ކަންޢާނު ބިމަށް ވަޑައިގެންނެވި. އަދި ކަޢުބާ ބިނާކުރުމަށް ފަހުގައިވެސް އެކަލޭގެފާނު ދިރިއުޅުމުން ގެންދެވީ ކުރިން އަޅުގަނޑު މި އިޝާރާތް ކުރި ބިމުގަ. އިބްރާހީމްގެފާނު އެ ސަރަހައްދުގަ އަޅުކަން ކުރައްވާ ތަނެއް ބިނާކުރެއްވުމުގެ ސަބަބުން ތާރީޚުގެ ވަރަށް ކުރީކޮޅު އެތަނަކީ މުޤައްދަސް ތަނެއް ގޮތުގަ ބެލެވިގެން ދިޔަ. ތަފްސީރު ތަޙްރީރު ވައް ތަންވީރުގަ ބަޔާންކޮށްފައިވޭ، އިބްރާހީމް ޚަލީލުﷲ ކަންޢާނު ބިމުގަ ބައިތް އީލްގެ ފަރުބަދައިގެ އިރުމަތީގަ އެކަލޭގެފާނަށް ނިސްބަތްކުރެވޭ ފޭލިގެ ބިނާކުރެއްވިއޭ. އެކަލޭގެފާނު ރައްބަށް ޤުރުބާން ކުރައްވާ ތަނެއް ބިނާކުރެއްވި. އަހުލު ކިތާބީން އެ މިސްކިތަށް ނަންދީފަވަނީ މަޒްބަޙުގެ ނަމުން. އިބްރާހީމްގެފާނު މިސްކިތް ހުރި ތަނަކީ ކުރިން ބަޔާން ކުރިހެން ދާއޫދުގެ މި އެކަލޭގެފާނަށް ފަހު ދާއޫދުގެފާނު އެކަލޭގެފާނު ފޭލިގެ އަދި މިޙްރާބް ބިނާކުރެއްވި ތަން. އެއަށްފަހު އެތަނުގަ މިސްކިތެއް ބިނާ ކުރުމަށް އެކަލޭގެފާނު ދަރިކަލުން ސުލައިމާނުގެފާނަށް އެކަލޭގެފާނު ވަޞިއްޔަތް ކުރެއްވި. އާދެ، އިބްނު ޢާޝޫރު ވިދާޅުވެފައިވޭ، ޢިބްރާނީ މުއައްރިޚު ކަމުގައިވާ ޔޫސީފޯސް ބަޔާން ކުރައްވާފައިވޭ، އިބްރާހީމްގެފާނު ކަންޢާނުގަ ދިރިއުޅުމުން ދިރިއުޅުއްވި ފަރުބަދައަކަށް ކިޔަނީ ނާބޫއޭ. ސުލައިމާނުގެފާނު އެކަލޭގެފާނު ހައިކަލް ބިނާކުރެއްވި އެ ފަރުބަދައިގެ އައްޞަޚްރާ ވެސް އޮތީ އެތަނުގައި. އިސްޙާޤުގެފާނާ ޔަޢުޤޫބުގެފާނު ދައުރުގަ މި އަލްޤުދުސާ އަލްމަސްޖިދުލް އަޤްޞާ ބަލާލާއިރު އިބްރާހީމްގެފާނަށް ފަހު، އިބްރާހީމްގެފާނަށް އިސްޙާޤުގެފާނު ލިބިވަޑައިގަތީ އިސްމާޢީލުގެފާނަށް ފަހު އެކަލޭގެފާނު ލިބިވަޑައިގެންނެވިތާ ގާތްގަނޑަކަށް 14 އަހަރު ފަހުން. އެއީ ކަންޢާނު ބިމުގަ. ޔަޢުޤޫބުގެފާނު ނަބީކަމުގަ އިބްރާހީމްގެފާނު ބިނާކުރެއްވި މިސްކިތް އަލުން ބިނާކުރައްވާ އަޅުކަން ކުރައްވާ ތަނެއް ގޮތުގަ ހިއްޕެވި. އަދި އަޅުގަނޑު މޫސާގެފާނު ދައުރުގަ މި ހަމަ ކުރިން ޤުދުސާ އަލްމަސްޖިދުލް އަޤްޞާ ބަލާލާއިރު، ބަނީ އިސްރާއީލް ބައިމީހުންގެ ތެރެއިން މުއުމިނުން ގާތުގަ ބައިތް އީލަކީ މުޤައްދަސް ތަނެއް. ޔޫސުފްގެފާނު ޒަމާނުގަ ބަނީ އިސްރާއީލް ބައިގެ މީހުން މިޞްރަށް ވަނުމަށްފަހު މޫސާގެފާނުގެ ވެރިކަމުގަ އެމީހުން މިޞްރުން ނުކުމެގެން ދިޔަ. އެއީ ޤަބްލަލް މީލާދުގެ 1350 އަހަރު ކުރިން އެމީހުން މިޞްރުން ނުކުމެގެން ދިޔައީ. އާދެ، އެމީހުން މިޞްރުން ނުކުމެގެން ދިޔައީ މި އަރުޟުލް މުޤައްދަސާ ދޯޅުމާ އާރްކޭ މުޅިން އެމީހުން އެތަނަށް ވަނުމުގެ ޝައުގުވެރިކަމުގަ. ސަބަބަކީ އެމީހުން އެތަނުން ނުކުތީ ނުވަތަ މިޞްރުން ނުކުމެގެން ދިޔައީ އަރުޟުލް މުޤައްދަސާ ވަނުމަށްޓަކާ. އެހެންނަމަވެސް އެމީހުންގެ ވާހަކަތައް އަޅުގަނޑުމެން ކުރިން ތިބޭފުޅުންނަށް ދަންނަވާފަ އޮންނަ އެމީހުން ކުރަމުން ދިޔަ ކުށްތަކާ އަދި އެމީހުން މި މޫސާގެފާނަށް އުރެދުނު ވާހަކަ މިކަންތައް ސަބަބުން އެމީހުން ތީހުގަ 40 އަހަރު ގަނަތެޅެން ޖެހިގެން ދިޔަ. މި ވާހަކަތައް ވަރަށް ތަފްޞީލުކޮށް އަޅުގަނޑުމެން ވާނެ ތިބޭފުޅުންނަށް ދަންނަވާފަ. އަދި މާއިދާ ސޫރަތުގެ 20 ވަނަ އާޔަތުން ފެށިގެން 26 ވަނަ އާޔަތުގެ ނިޔަލަށް ވަރަށް ތަފްޞީލުކޮށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާނެ މި ވާހަކަ އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފަ. އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް ޙުސައިން. އާދެ، އަޅުގަނޑުމެން މި މަސްޖިދުލް އަޤްޞާގެ ތާރީޚަށް ބަލަމުން ދާއިރު، އަޅުގަނޑުމެންނަށް މިހާތަނަށް އަޅުގަނޑުމެންނަށް އެނގިގެން މިދިޔައީ އިބްރާހީމް ޢަލައިހިއްސަލާމް އެ ބިނާ ބިނާކުރެއްވި ކަމަށް. ދެން އަޅުގަނޑުމެން މިގޮތުން ބަލާލާއިރު، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅަށް ބަލާލާއިރު، އިސްމާޢީލްގެފާނާ އިސްޙާޤްގެފާނާ ދެބޭފުޅުން މަސްޖިދުލް އަޤްޞާ ބިނާ ނުކުރައްވާ ކަމަށް ނުވަތަ އެތަނުގެ އެއްވެސް މަސައްކަތެއް ނުކުރައްވާކަން އަޅުގަނޑުމެންނަށް ތާރީޚުން އެނގޭ. ހަމަ އެގޮތަށް ޔަޢުޤޫބު ޢަލައިހިއްސަލާމްގެ ޒަމާނަށް ބަލާލާއިރު، ދެންމެ މޫސާ ވެސް އެ ވިދާޅުވިހެން، އެކަލޭގެފާނު ބައިތު އީލިޔާ ބިނާކުރެއްވި. އެހެންނަމަވެސް، ތާރީޚު ޢިލްމުވެރިން ލިޔުއްވާފަ ވަނީ، ބައިތު އީލިޔާ އެއީ ބައިތުލް މަޤްދިސް ކަމުގަ ބުނާ ބުނުން ޞައްޙައެއް ނުވާނެ. ދެން އެއަށްފަހުގަ އަޅުގަނޑުމެން މޫސާގެފާނުގެ ޙަޔާތްޕުޅަށް ބަލާލާއިރު، މޫސާގެފާނު، ތާރީޚު ޢިލްމުވެރިން ލިޔުއްވަނީ، ބައިތުލް މަޤްދިސަކަށް ވަދެވަޑައި ނުގަންނަވާ ކަމުގަ. އެކަލޭގެފާނު، ބަނޫ އިސްރާއީލުން އެ ރަށަށް ވަނީ މޫސާ ޢަލައިހިއްސަލާމަށް ފަހުގަ ޔޫޝަޢުގެ ޤިޔާދަތުގަ ކަމުގަ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ޢީސާގެފާނުގެ ޙަޔާތްޕުޅަށް ބަލާލާއިރު، ޢީސާގެފާނު އެ ބައިތުލް މަޤްދިސުގަ އުޅުއްވި ކަމުގަ ވިޔަސް، ޢީސާގެފާނު އެތަނުގެ ބިނާއަކަށް އެއްވެސް ބަދަލެއް ނުގެންނަވާކަން އަޅުގަނޑުމެންނަށް ތާރީޚުގެ ފޮތްތަކުން ފެންނަން އެބަ އޮތް. އަޅުގަނޑުމެންނަށް އެންމެ ފަހުން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ހަމަޔަށް އައުމަށް ފަހުގަ އަޅުގަނޑުމެން ޤުރުއާނުގެ އާޔަތްތަކަށް ބަލާލާއިރު، އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ދޭހަވެގެން ދަނީ ނަބީބޭކަލުންނާ މަސްޖިދުލް އަޤްޞާޔާ ވަރަށް ބޮޑު ގުޅުމެއް ވާކަން. އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާވެސް އިސްރާ ކުރެވުނީ އެ މިސްކިތަށް. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى. އާދެ، މިއިން އަޅުގަނޑުމެން އެކަލޭގެފާނުގެ އިސްރާގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން ދޭ، އެކަލޭގެފާނު އެތަނުގަ ނަމާދު ކުރައްވާ ނަބީބޭކަލުންނާ ރަސޫލުބޭކަލުންނާ ބައްދަލު ކުރެއްވި ވާހަކަވެސް. އައްޝައިޚް އިބްރާހިމް މުޙައްމަދު. އާދެ، މަސްޖިދުލް އަޤްޞާއަކީ ނަބީބޭކަލުންގެ ޤިބްލަ. އެއީ ކީރިތި ރަސޫލާގެ ކުރިން އެކަން އޮތް ގޮތް ހަގީގަތުގަ. އަދި ކީރިތި ރަސޫލާގެ ޒަމާނުގަ މުސްލިމުންގެ ފުރަތަމަ ޤިބްލައަކީ ވެސް އެކަން. އާދެ، އެތާގަ ހުރިހާ ނަބީބޭކަލުންގެ އިމާމެއް ގޮތުން ރަސޫލާ މި އިސްރާގެ ދަތުރުފުޅުގަ ނަމާދެއް ކުރެއްވި. ދަތުރު ފެށިގެން ދިޔުމަށް ﷲ އަންގަވާފަ ވަނީ މި މައްކާއިން ފެށިގެން އެ އިސްރާގެ މި ނިމުމަށް އަންނަނީ ފަލަސްޠީނުގެ ބައިތުލް މަޤްދިސްގައިވާ މަސްޖިދުލް އަޤްޞާއަށް. ދެން މި މިސްކިތް އެތާގަ ޝިކާރަ ކުރުން ﷲ ޙަރާމް ކުރައްވާ، މަނާ ކުރައްވާފާކަމަށް ޢިލްމުވެރިން ފާހަގަކުރައްވާ. އާދެ، މިތަނަށް ވެސް ޙަރަމު ޝަރީފޭ ކިޔާ އުޅޭ ކަމަށް ވަނީ އެހެންވެގެން. އެހެންނަމަވެސް ހަގީގަތުގަ މިތާގެ ނަމަކީ އަލް މަސްޖިދުލް އަޤްޞާ އަލް މުބާރަކް. އާދެ، ތަފާތު ރިވާޔަތްތަކުން މިކަމުގަ ތަފާތު ގޮތްގޮތަށް ތަފާތު މާނަތައް ދޭހަވޭ. އެކި ރިވާޔަތްތަކުގަ އެކި ވާހަކަތަކަށް އިޝާރަތް ކުރެވިފައިވޭ. ބައެއް ރިވާޔަތްތަކުގަ މިކަމުގަ އެންމެ އިސް ބައި މި ދެވެނީ ހަމަ ސުލައިމާން ބުނު ދާވޫދަށް. އަދި ސުލައިމާން ޢަލައިހިއްސަލާމް ބައިތުލް މަޤްދިސް ބިނާ ކުރެއްވީ ކުރިން ބިނާ ކުރެވިފާ ޤަދީމީ އަސާސެއްގެ މަތިން، އެ އަސާސްގެ މައްޗަށް ކަމަށް ސުލައިމާންގެފާނުގެ ބިނާކުރުން ބިނާވެފަ އޮތީ. އެތާގެ ބިންގާ ސާމް ބުނު ނޫޙް އެޅުއްވި ކަމަށް ވެސް މި ރިވާޔަތް ރިވާކުރާ ފަރާތްތަކުން އެބަ ގެންނަވާ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގިއްޖެ އާދަމްގެފާނުގެ ޒަމާނުގަ، ނޫޙުގެފާނުގެ ޒަމާނުގަ، އިބްރާހީމްގެފާނުގެ ޒަމާނުގަ، އިސްޙާޤުގެފާނުގެ ޒަމާނުގަ، ޔަޢުޤޫބުގެފާނުގެ ޒަމާނުގަ، އަދި ދާވޫދުގެފާނުގެ ޒަމާނުގަވެސް މި ބައިތުލް މަޤްދިސް ބިނާކުރުމުގެ ކަންތައްތައް ހިނގާ ގޮސްފާވާކަން އެއީ މިތާގަ އަޅުގަނޑު ފާހަގަކުރާ ނުކްތާތަކެއް. އާދެ، މިއިން އަޅުގަނޑުމެންނަށް އެނގެނީ ހަގީގަތުގަވެސް މިޒަމާނުގަވެސް މިސްކިތްތައް ބިނާކޮށް، ތަރައްޤީކުރުމުގެ މަސައްކަތް ހަމަ އެކި އެކި ޤައުމުތަކުގައި ތިއްބަވާ ވެރިން ކުރައްވާ ފަދައިން، ހަމަ ނަބީބޭބޭކަލުން ވެސް މި މިސްކިތްތައް ތަރައްޤީކޮށް، އެ މިސްކިތްތައް ކުރިއެރުވުމަށް މަސައްކަތްޕުޅު ކުރައްވާފައިވާކަން. އެހެންވެ، ތަފާތު ރިވާޔަތްތަކުގަ ތަފާތު ބޭބޭކަލުންނަށް ނިސްބަތްވާ ގޮތަށް އައިސްފަ މިވަނީ. އަދި އަލް ޤުދުސްގެ މާތްކަމާ މެދު އަބޫބަކުރު ބުން މުޙައްމަދު ބުން އަޙްމަދުލް ވަސްޠާ ވާހަކަ ދައްކަވަމުން ލިޔުއްވާފަނީ، ސުލައިމާން ޢަލައިހިއްސަލާމް ބިންކޮޅެއް ބައްލަވައިގެން ކަމަށް. އެއީ، ރަނުގެ ހަތް ގިންތީރު ދެއްވާފަ ބިންކޮޅެއް ބައްލަވައިގަތީ ކަމަށް. ދެން އެ ބިންކޮޅުގައޭ އެ ތަންތަން ބިނާކުރެއްވީ. މީ ހަގީގަތުގަ ކޮންމެސް ވަރަކަށް މި ކަޢްބުލް އަޙްބާރުގެ ކިބައިން ރިވާވެގެން އައިސް އޮންނަ ރިވާޔަތަކުން މި ވާހަކަ ނެގިފައިވާތީ މީގަ އިސްރާއީލީ އަސަރު ހުންނާނެ ކަމަށް މުއައްރިޚުން ފާހަގަކުރާ ރިވާޔަތެއް. އާދެ، ޢަޠާ އަލް ޚުރާސާނީ ރިވާ ކުރައްވަނީ ބައިތުލް މަޤްދިސް ބިނާކުރެއްވީ ނަބީބޭކަލުންނޭ. އަދި އެތަނަށް މަރާމާތު ކުރައްވާ، އެތަން ބެލަހައްޓަވާ ހެއްދެވީ ވެސް ނަބީބޭކަލުންނޭ. މިއޭ ތިމަންނައިން އެންމެ މިކަމުގަ ބުނަން އޮތް އެންމެ ޞައްޙަ ގޮތަކީ. ކޮންމެއަކަސް ސުލައިމާން ޢަލައިހިއްސަލާމް މި މިސްކިތް ބިނާކުރެއްވުމަށްފަހު، އެތާގެ ކޮންމެވެސް ހިސާބެއްގަ ހައިކަލެއް ބިނާކުރެއްވި ކަމަށް ވެސް ހަމަ މި ރިވާޔަތުގަ އެމީހުން އިޝާރަތް ކުރޭ. ޔަހޫދީންގެ ފޮތްތަކުގަ މި ވާހަކަތައް އައިސްފަ ހުންނަނީ. މީ ޔަހޫދީން ގާތުގަ ވަރަށް މުޤައްދަސް ތަނެކޭ. ކުރި އެމީހުން ވަރަށް ބޮޑަށް މުސްލިމުންނާ ކުރާ ދަޢުވާއެކޭ. އެތަން ބިނާކޮށްގެން އެތަން ހުއްޓާ. އާދެ، މުސްލިމުން އެތަންތަން މި ސުންނާފަތިކޮށް ހެދުމަށްފަހުގަ އެމީހުން ބޭނުންވާ އިމާރާތެއް އެތާ ކޮށްގެން އެތަން މިހާރު ހުރި ގޮތަށް ބަލަހައްޓަމުން ގެންދަނީއޭ. އެހެންވީމަ، އެމީހުން އެ ވާހަކަ އެ ދައްކާ ކަމަށް އެބަވޭ. އެހެންނަމަވެސް މިއަދާ ހަމަޔަށް އެބައިމީހުން އެތަނެއް ހޯދުމަށް ވާހަކަ ދައްކާ ބަހުސްކޮށް ހަދާތަން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މި ފެންނަނީ. ބުނެވެނީ މި ހައިކަލު ސުލައިމާން ވަނީ އޫރުޝަލީމްގަ ކަމަށް، އޭ މާނައަކީ ހަމަ ބައިތުލް މަޤްދިސްގަ ކަމަށޭ ވަނީ. މިތަނަކީ ޔަހޫދީން އަޅުކަން ކުރުމަށް ޖަމާވާ މައިގަނޑު މަރުކަޒު ކަމަށް އެމީހުންގެ ފޮތްތަކުގަ ލިޔެފަ އޮންނަނީ. އަދި ޔަހޫދީންގެ ތާރީޚުގެ ރަމްޒު ނުވަތަ ހެއްކަކީ ވެސް މިތަނެއް. އަދި އެބައިމީހުންގެ ފަޚުރާ ޢިއްޒަތާ ޝަރަފަކީ ވެސް މިތަނެއް. އަދި އެބައިމީހުންގެ ކުރިއަރުވާ ތަރައްޤީއާ މި ހުރިހާ ކަމެއް ބިނާވެފައިވާ އަސްލަކީ ވެސް މިތަނެއް. ކޮންމެއަކަސް މިތަން ސުލައިމާން ޢަލައިހިއްސަލާމް ބިނާކުރެއްވި ކަމަށް ތައުރާތުގަ ވާރިދުވެފައިވޭ ނުވަތަ ފަންނުވެރި ޢިބާރާތްތަކުން، ފުލޯކު ޢިބާރާތްތަކުން މި ވާހަކަތައް ވަރަށް ރީތި ގޮތްގޮތަށް ސިފަކޮށްފައިވެޔޭ. އަދި ބުނެވެނީ ސުލައިމާން ޢަލައިހިއްސަލާމް މިތަން ބިނާކުރެއްވުމަށް ވަރަށް ބޮޑު ހޭދައެއް ކުރެއްވި ކަމަށޭ. އެހެންވެ މި ޢިބާރާތްތަކާ މި ވާހަކަތަކާ އަޅުގަނޑުމެން ބަލާއިރު ތާރީޚީ ޢިލްމުވެރިން ހަގީގަތުގަ މި ވާހަކަތަކަށް މި ބުރަދަނެއް ނުދެއްވަނީ. އެއީ މި ވާހަކަތައް މި ލިޔުން ރީތިކުރަން ގެނެސްފައިވާ ޢިބާރާތްތައް އެގޮތުގަ ގެނެސްދެއްވާ ވާތީ. އެހެން ނަމަވެސް، މީގެ އަސްލެއް އުސޫލެއް ފެނިފަ ނުވާތީ މިއަށް ބުރަދަނެއް އެބޭކަލުންނަށް ދެއްވެން ނެތިގެން. އާދެ، މިކަމަށް 180އަށްވުރެ ގިނަ މަސައްކަތްތެރިން ބޭނުން ކުރެވުނު ކަމަށާ، މި ކަހަލަ އިބާރާތްތަކެއްގަ މި ވާހަކަތައް ޔަހޫދީންގެ ސަފްރުލް މުލޫކުލް އައްވަލުގަ ބަޔާންކޮށްފަ މިވަނީ. މިއިން އަންގާދެނީ އެމީހުން މީސްތަކުންނާ ހަމަޔަށް ފާޅުކުރުމަށް ބޭނުންވާ ހަގީގަތްތައް އެ ގޮތުގަ މި ވާހަކަތައް އޮޅުވާލައިގެން އެކި ސިފަ ސިފައިގަ ލިޔެ މި ހަދާފަ ވާކަމަށް. ދެން މި ޒަމާނުގަ އަޅުގަނޑުމެންނަށް މި ދުނިޔެ މިއޮތީ ދުނިޔޭގެ ޢިލްމުގެ ނުވަތަ ޚަބަރުތަކުގެ މަރުކަޒު މިއޮތީ މިއަދު ވަރަށް ކުޑަކުޑަ ވިއުގައެއްގެ ތެރެއަށްލާ ގުޅާލައިފަ މުޅި ދުނިޔޭގެ ހުރިހާ ތަނެއްގަސް އެ ހަމަ ފެނިގެންދާ ގޮތަށް މިއޮތީ ހެދިފަ. މިހެން އޮތްއިރުގަ ޔަހޫދީން މިހާރު މި ދުނިޔޭގެ މި ރަސް ވިއުގައެއް ތެރެއަށް ލާފަ މިއޮތީ އެމީހުންގެ މި ހައިކަލްގެ ވާހަކަޔާ މަމްލަކަތް ދާވޫދު ނުވަތަ ދާވޫދުގެފާނުގެ ރަސްކަމަކާ މިކަހަލަ ވާހަކަތަކެއް މީގެ ތެރޭ ހިމަނާފަ، މި ވަރުގަދަ ޗާޓުތަކާ އެއްޗެހި ކުރަހާ އެމީހުން ދައްކާ ވާހަކަޔަކީ ހަގީގަތެއް ހެދުމަށްޓަކާ، މި ތަންތަނުގެ ނަންޖަހާފަވާ ޗާޓުތަކާ އެއްޗެހި ކުރަހާ، އިންޓަރނެޓުގެ ތެރެއަށްލާ އަޅުގަނޑުމެންގެ ހަމަ މި ތަފާތު މުޖްތަމަޢުތަކުގަ އުޅޭ ތަފާތު މީހުންވެސް ފެންނާނެ ގޮތަށް މި ވާހަކަތައް ލާފަ އޮތީ. މީގެ ހަގީގަތް ނޭނގިތިބެ މި ފެނިއްޖިއްޔާ ހަމަ މި ޚިޔާލުތަކަކީ ނުވަތަ މި މީހުން މި ފޮނި އިބާރާތްތަކުން އެކުލާފާ ވާހަކަތަކަކީ މި ހަގީގަތެއްކަމަށް ހީވެދާ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެންނާ ހަމަޔަށްވެސް މި ވާހަކަތައް އެބަހުއްޓޭ ގެނެސްފަ. އެހެންވީމަ މި ވާހަކަތަކާ މެދު އަޅުގަނޑުމެން ވެސް ހަމަ ވިސްނަން އެބަ ޖެހޭ. މީގަ އަސްލެއް އުސޫލެއް ނެތި މި ވާހަކަތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްފާވާކަން ވެސް އެއީ ފާހަގަކުރަން ޖެހޭ ނުކްތާއެއް. އަލްއުސްތާޛް މޫސާ އަންވަރު. އަދި މިހާރު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން ދަނީ ބައިތުލް މަޤްދިސް ބިނާ ކުރުމާ ބެހޭ ގޮތުންނާ އަދި ބައިތުލް މަޤްދިސްއާ ބެހޭ ތާރީޚު. އަދި މި މީލާދުގެ ކުރިން 997 ވަނަ އަހަރު ދާވޫދުގެފާނު ބައިތުލް މަޤްދިސް ފަތަޙަ ކުރެއްވުމަށް ފަހު، އެކަލޭފާނު އައްތާބޫތު އެތަނަށް ނަގުލު ކުރެއްވި. އަދި އަލް ހައިކަލުލް މުޤައްދަސް ބިނާ ކުރުމަށްޓަކާ އެ ސަރަހައްދު އަދި އިތުރަށް ފުޅާ ކުރުމުގެ މަސައްކަތް ފެއްޓެވި. އަދި އެކަމަށް ބޭނުންވާ ތައްޔާރީތައް ޖަމާ ކުރެއްވި. އެހެންނަމަވެސް، ޤުދުރަތުން އެކަލޭގެފާނަށް އެ ފުރުޞަތު މިންވަރެއް ނުކުރެއްވި. އެކަލޭފާނު ދަރިކަލުން ސުލައިމާނުފާނަށް އެތަން ފުރިހަމަ ކުރެއްވުމަށް އަމުރު ކުރެއްވި. އެކަލޭފާނު އެކަމަށްޓަކާ ރަނާ، ރިއްސާ، ޖަވާހިރާ އަދި އެނޫންވެސް މިފަދަ ތަފާތުތަކެތި ޖަމާ ކުރެއްވި. އެހެންކަމުން ޔަހޫދީން އެމީހުންގެ ޝިޢާރެއް ކަމުގަ މި ހަކަނަން ހުރި ހަނދެއް ނުވަތަ ތަރިއެއް އިޚްތިޔާރު ކުރުމަކީ ނުވަތަ އިޚްތިޔާރު ކުރީ ކީއްވެކަން އަޅުގަނޑުމެންނަށް އެނގޭ. އަދި އޭގެ ތަފްސީލަކީ ކޮބައިކަން ވެސް އެނގޭ. އަދި ދާވޫދުގެފާނުގެ ނަން ދިނީ ކީއްވެގެން ކަން ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ. ބައެއް މީހުން ބުނާ ގޮތުގަ ދާވޫދުގެފާނު ބިނާ ކުރުމަށް ޤަޞްދު ކުރެއްވި ހައިކަލް ފަރުމާ ކުރައްވާފަވަނީ ހަކަނަށް. އަދި އެހެންކަމުން އެމީހުން މި ޔަހޫދީން އެމީހުން ދިދާގޮތުގަ ހަކަން ލީ ތަރިއެއް އެމީހުން ބޭނުންކުރަނީ އެމީހުން ރަމްޒަކީ ބައިތުލް މަޤްދިސް ކަމަށްވާތީ. އަދި މި އަލް ޤުދުސާ އަލް އަޤްޞާ މި ސުލައިމާނުފާނު ދުވަސްވަރު އިން ހާލަތަށް އަޅުގަނޑުމެން ބަލާލާ، ސުލައިމާނުފާނު އުފަންވެވަޑައިގަތީ ނުވަތަ އެކަލޭފާނު މި ދުނިޔެ އުފަންވެވަޑައިގެން ބޮޑުފުޅުވެވަޑައިގަތީ ޤުދުސްގަ. އެކަލޭފާނުގެ ބައްޕާފުޅަށްފަހު ވެރިކަން ލިބިވަޑައިގަތީ އެކަލޭފާނަށް. އަދި މުފައްސިރުން ވިދާޅުވާ ގޮތުން އެކަލޭފާނުގެ އަތްޕުޅުން ވެރިކަން 40 ދުވަސް ވަންދެން ގެއްލިގެން ދިޔަ. އެއަށްފަހު ވެރިކަން އަނބުރާ ލިބިވަޑައިގަތުމުން އަލް ހައިކަލުލް މުޤައްދަސް ބިނާ ކުރުމުގެ މަސައްކަތް ކުރިޔަށް ގެންދެވި. ޔަހޫދީ މަރާޖިޢުތަކުގަ ވަރަށް ތަފްސީލުކޮށް މި ވާހަކަ ބަޔާންކޮށްފައިވޭ. އެއީ ހައިކަލުގެ އަރުވިގާތަކާ، އެތާނގަ ހުރި ގެތަކާ، ޚަޒާނާތަކާ، ކޮޓަރިތަކާ، އަދި މިނޫންވެސް ތަފާތު ތަންތަން، މާނައަކީ ސުލައިމާނުފާނަށް ނިސްބަތްކުރެވޭ ހުރިހާ ކަމެއް އެމީހުން ވަރަށް ތަފްސީލުކޮށް ބަޔާންކޮށްފަ ހުރި އެމީހުންގެ މި މުޤައްދަސް ފޮތްފޮތުގަ. ސުލައިމާނުފާނަކީ ދުނިޔޭގަ ވެރިކަން ކުރެއްވި ހަތަރު ރަސްކަލުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް. އެއީ ދެ މުއުމިނުންނާ ދެ ކާފިރުން. އަޅުގަނޑުމެން މި ވާހަކަ ތިބޭފުޅުން ވާނީ ދަންނަވާފަ. މުއުމިނުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވަނީ ޒުލްޤަރްނައިނާ ސުލައިމާނުފާނު. އަދި މި ދެ ކާފިރު ރަސްކަލުންނަކީ ޔަޚްތަންޞިރާ އިސްކަންދަރު ރަސްގެފާނު ނުވަތަ އިސްކަންދަރު އަލް އަކްބަރު ނުވަތަ އަލެގްޒެންޑަރ ދަ ގްރޭޓް، އަޅުގަނޑުމެން އިނގިރޭސި ބަހުން މިޒަމާނުގެ ބަހުން ދަންނަވާ ކަމުގަ ވާނަމަ. އިބްނު ކަސީރު ބަޔާން ކުރައްވާފައިވޭ، ސުލައިމާނުފާނު ދުނިޔޭގަ އެއްވެސް މީހަކަށް ނުދެއްވާފައި ވެރިކަމެއް ދެއްވުމަށް ދުޢާ ކުރެއްވިއޭ. އެއީ އެކަލޭފާނު ބައިތުލް މަޤްދިސް އިމާރާތް ކުރެއްވުމަށް ފަހުގައި. ސުލައިމާނުފާނަށް ފަހު ބައިތުލް މަޤްދިސްގެ ހާލަތަށް ބަލާލާ، ސުލައިމާނުފާނަށް ފަހު އެކަލޭފާނުގެ ރަސްކަން ލިބިވަޑައިގަތީ ދަރިކަލުން ރަޙްބަޢާމަށް. އަދި އަސްބާޠުންގެ ތެރޭގަ އެމަނިކުފާނު ބައިޢަތު ހިފުނީ ހަމައެކަނި ދެ ދަރިކޮޅުގެ މީހުން. އެހެން ހުރިހާ އެންމެން މި އެކަލޭފާނަށް ބައިޢަތު ނުހިފި. އެކަލޭފާނަށް ބައިޢަތު ހިފީ ސިބްޠު ޔަހޫޒާޔާ ސިބްޠު ބުންޔާމީނު. ބައިޢަތު ހިފުނީ އޯރްޝަލީމްގަ. އެއަށްފަހު މި ރަބްޙާމް ހުޅަނގަށް ދަތުރު ކުރެއްވި. އެކަލޭފާނުގެ ބޭނުންފުޅަކީ ބާކީ ތިބި އަސްބާޠުން ލައްވާ އެކަލޭފާނަށް ބައިޢަތު ހިފުން. އަދި އެ ދެ ދަރިކޮޅުގެ މީހުން ކުރިން އަޅުގަނޑު މި އިޝާރާތް ކުރި މީހުން ދިރިއުޅެމުން ދިޔައީ ނާބުލްސްގަ. ނަމަވެސް އެމީހުން އެކަލޭފާނުގެ އަޚް ޔަރްބަޢާމަށް މި ބައިޢަތު ހިފި. އެއީ އެކަލޭފާނު މިޞްރުން އެނބުރި ވަޑައިގަތުމަށްފަހު. ބުނެވޭ ގޮތުގައި އެކަލޭފާނާ މިޞްރުގަ ތިބި ފިރުޢައުނާ ކޮންމެސް ކަހަލަ ގާތްތިމާކަމެއް ހިނގާފައިވޭ. އަދި އެމަނިކުފާނުގެ އަޚާ ވަކިން މިނިވަން މުސްތަޤިއްލު ވެރިކަމެއް ބިނާ ކުރެއްވި. އެހެންކަމުން ސުލައިމާނުފާނަށް ފަހު އެކަލޭފާނުގެ ވެރިކަން ދެބަޔަކަށް ބެހިގެން ދިޔައީ. މިކަމުގެ ސަބަބުން ދެ އަޚުންގެ ދެމެދުގަ ހަނގުރާމައަށް މަގުފަހިކޮށްދޭ ހިސާބަށް ކަންތައްތައް ދިޔަ. ދެކުނުގަ އޮތީ ޔަހޫޒާގެ ވެރިކަން، އެމީހުންގެ ވެރިރަށަކީ އޯރުޝަލީމް. އަދި އުތުރުގަ އޮތީ އިސްރާއީލުގެ ވެރިކަން، އެމީހުންގެ ވެރިރަށަކީ ނާބުލުސް ނުވަތަ ޝަކީމް. އަސްބާތުންގެ ގިނަ ދަރިކޮޅުން ތަބާވީ އުތުރުގަ އޮތް އިސްރާއީލުގެ ވެރިކަމަށް. އެ ދައުލަތް ޔަހޫޒާގެ ދައުލަތުގެ ގޮތުގަ ނުވަތަ އެންމެ ފުޅާ ދައުލަތުގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ ކުރިން އަޅުގަނޑުމެން އިޝާރާތްކުރި ޔަހޫޒާގެ ދައުލަތް. މި ދައުލަތް ބޮޑުކަމާ އެކު ވެސް މި ދައުލަތު ތެރޭގަ ވަރަށް ގިނަ ފިތުނަ ފަސާދަތަކާ ހަމަނުޖެހުންތަކާ ހިނގައިގެން ގޮސްފައިވޭ. މީލާދު ކުރިން 721 ވަނަ އަހަރު އާޝޫރީގެ ރަސްގެފާނު ސަރްޖޯން މި މަމްލަކަތު އިސްރާއީލު ވުޖޫދުން ފޮހެލެއްވި. އަދި އެ ދައުލަތުގެ ރައްޔިތުން ގަތުލުކޮށް އެނޫންވެސް ގޮތްގޮތުން އެމީހުން އެރަށުން ބޭރުކުރުމަށްފަހު، މި މަމްލަކަތު އިސްރާއީލަށް އެމަނިކުފާނުގެ ފަރާތްޕުޅުން ވާލީއަށް ކަނޑައެޅުއްވި. ހަމައެފަދައިން މި މީލާދުގެ ކުރިން 608 ވަނަ އަހަރު މިސްރުގެ ފިރުޢައުނު މަމްލަކަތު ޔަހޫޒާ އަތުލެއްވި. އަދި އޭގެ ކުރިން އެއަށްވުރެ ކުރިއަށް ވަޑައިގެން މަމްލަކަތު އިސްރާއީލުވެސް އެމަނިކުފާނުގެ ބާރުގެ ދަށަށް ގެންނެވި. އެއަށްފަހު ބާބިލު ރަސްގެފާނު ޔަޚްތަންސިރު ފަލަސްތީނަށް ހަމަލާ ދެއްވާ ފަލަސްތީނުގެ ދެބައިކަމުގަވާ ޔަހޫޒާ އިސްރާއީލު އެމަނިކުފާނުގެ ބާރަށަށް ގެންނެވި. އަދި މިސްރުގެ ފިރުޢައުނުވެސް ބަލިކުރެއްވި. އަދި ޔަހޫޒާގެ އެންމެ ފަހު ރަސްގެފާނު ކަމުގަ ޞަދުފިޔާ ބިން ޔުވާޤީމް ޤަތުލު ކުރެއްވި. އޯރުޝަލީމް އެމަނިކުފާނު ބޭނުންފުޅު އެއްޗެއް ނެގުމަށްފަހު، މީލާދުގެ ކުރިން 687 ވަނަ އަހަރު މި ސުލައިމާނުފާނު ބިނާކުރައްވާފައި ހުރި މަޢުބަދު ތަޅާ ސުންނާފަތި ކުރެއްވި. އަދި ބާބިލުގެ ވަރަށް ގިނަ އަހުލުވެރިން އަޅުން ގޮތުގަ ހައްޔަރު ކުރެއްވި. އެމީހުންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން މިސްރާ އެނޫންވެސް ތަންތަނަށް ހިޖުރަ ކުރި. މި ދުވަސްތައް ތާރީޚުގައި ބަޔާންވެފައިވަނީ ޢަޞްރުއް ސަބާ އަލް ބާބިލީގެ ނަމުގަ. އެއަށްފަހު ޔަޚްތަންސިރު އެމަނިކުފާނުގެ ފަރާތްޕުޅުން ފަލަސްތީނަށް ވާލީއަކު ކަނޑައެޅުއްވި. އަދި ފަލަސްތީނުގަ ޔަހޫދީންގެ އޮތް ރަސްކަން ނިމިގެން ދިޔަ. ފުރަތަމަ ފަހަރަށް ހައިކަލް ހަލާކުވުމަށްފަހު ޔަހޫދީން ތިބީ ބާބިލުގެ އަސީރުން ގޮތުގަ. މާނައަކީ އެ މަރުޙަލާގެ އެމީހުންގެ ހުރިހާ ނިޝާންތަކެއް މި ފަލަސްތީނުގެ ބިމުން ފޮހެވިގެން ދިޔަ. އަދި އެމީހުން އަސީރުން ގޮތުގަ ތަފާތު ތަންކޮޅުތަކަށް ބެހިގެން ގޮސްފަ ވަނީ. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، އަޅުގަނޑުމެންގެ ވާހަކަ މި ބިނާކުރަނީ ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ޒަމާނުގަ ބައިތުލް މަޤްދިސް ބިނާ ކުރެވިފަ ގޮތާ، އަދި މި ޒަމާނުގަ މި ޔަހޫދީން ކުރާ ދަޢުވާތަކާ ގުޅޭ ވާހަކަތަކާ ވެސް އެކުގަ ކަމަށް ވާތީ، މި ދެ ވާހަކައެއް މީގެ ތެރޭގަ ދިޔުން އެއީ ހަމަ އެކަށީގެންވާ ކަމެއް. ސުލައިމާން ބުނު ދާވޫދު ނުވަތަ ސުލައިމާން ޢަލައިހިއްސަލާމް ބައިތުލް މަޤްދިސް ބިނާކުރުމަށް ފެއްޓެވީ، އެކަލޭގެފާނުގެ ބައްޕާފުޅު ދާވޫދުގެފާނުގެ ވަޞިއްޔަތް ތަންފީޒު ކުރެއްވުމުގެ ގޮތުން ވެރިކަމަށް، އާދެ، ރަސްކަމަށް އިސްވެވަޑައިގަތުމަށްފަހު ހަތަރު އަހަރު ފަހުން، އަދި މިކަމަށްޓަކާ ވަރަށް ގިނަގުނަ މުދާ ދެންމެ މޫސާ އަންވަރުގެ ވާހަކައިގަސް އިޝާރަތް ކުރެއްވި ގޮތަށް ހޭދަ ކުރެއްވި. އެގޮތުން މިކަން ކުރެއްވުމުގަ ހަތް އަހަރު ހޭދަ ކުރެއްވި ކަމަށް ވަނީ، އޫރުޝަލީމްގެ ވަށައިގެން ފާރު ލައްވާ، މަދީނަތުލް ޤުދުސް ބިނާ ކުރައްވާ ފާރު ލައްވާ ހެއްދެވި ކަމަށް ވަނީ. އެއަށްފަހު ސުލައިމާން ޢަލައިހިއްސަލާމް އެކަމަށްޓަކާ ދުޢާ ކުރެއްވި ކަމަށް ވަނީ. އާދެ، ކުރިން ވެސް އިޝާރަތް ކުރެވުނު ފަދައިން ބައިތުލް މަޤްދިސް ބިނާކޮށް ނިމުމަށްފަހު، ދެން އެއާ ގުޅިގެން ބިނާ ކުރައްވަން ފެއްޓެވި ކަމަށް ވަނީ ރަސްކަމުގެ ގަނޑުވަރެއް. މުއައްރިޚުން ވިދާޅުވަނީ އެތަން ބިނާކޮށް ނިމުނީ 13 އަހަރުގެ ދިގު މުއްދަތެއްގެ ތެރޭގަ ކަމަށް. އަދި މިތާގަ މަޒްބަޙުލް ޤުރުބާން ނުވަތަ ޒަބަޙަ ކުރާ ތަނެއް ބިނާ ކުރެއްވި ކަމަށް. އެކަލޭގެފާނުގެ އިޞްލާޙީ ޢުމްރާނީ އަހައްމިއްޔަތު މިކަމަށް ދެއްވި ކަމަށް، އެއާއެކު ސުލައިމާން ޢަލައިހިއްސަލާމް ކަނޑުގެ ފްލީޓެއް ތައްޔާރު ކުރެއްވި ކަމަށް ވަނީ. އެއީ ހިންދުކަރައިން ރަނާ ރިއްސާ މުދާ ގެންނެވުމަށް ކަމަށް ވަނީ. ކޮންމެއަކަސް މި ހައިކަލު ޚަރާބުވެގެން ދިޔައީ އެތައް ފަހަރެއްގެ މަތިން ހިނގާދިޔަ ކަންތައްތަކެއްގެ ތެރޭގަ. މި ވާހަކަތައް ތައުރާތުގަ ނުވަތަ އެމީހުން އެ ބުނާ ސަފަރުލް މުލޫކު އައްސާނީގަ އައިސްފަވޭ. ދެން އަނެއްކާވެސް ޔަހޫދީންގެ ރަސްކަލަކު އެތަންތަން އަލުން ބިނާކޮށް މިތާގެ އާބާތުރަ ފިލުވި ކަމަށް. މިފަހަރު މިތަން 40 އަހަރު ވަންދެން ގޮތުގަ ހުރި ކަމަށް ވަނީ. މިތާގަ ވަރަށް ބޮޑު ގަނޑުވަރެއް މިފަހަރު ބިނާކުރި ކަމަށް، އެތާގަ ވަށައިގެން ފާރު ލެވިފަވާ ކަމަށް. މިދެންނެވި ގަނޑުވަރުގަ ވަރަށް ބޮޑު ހުސް ސަރަހައްދެއްގެ ގޮތުގަ ދެ ސަރަހައްދު ކަނޑައެޅިފައި އޮތް. އެއީ ގޯތި ތެރެ އަޅުގަނޑުމެން ބުނާ ކަމަށް ވަންޏާ، ދެން މި އަނެއްބަޔަކީ ގަނޑުވަރުގެ ތެރޭގަ އޮންނަ ހުސް ބައި. ގަނޑުވަރު ތެރެއިން އޮންނަ ބައިގަ ހިނގާނެ ސަރަހައްދު ހެދިފައިވޭ. އެ ސަރަހައްދުގަ ދެފަރާތުގަ ތަނބު ޖެހިފައިވާ ކަމަށް ވަނީ. ނުވަތަ އެއީ ބެރެންޑާ ސަރަހައްދުގަ ދެފަރާތުގަ ތަނބު ޖެހިފައިވާ ކަމަށް. މިތާގެ ފުރާޅު ހެދިފައި ވަނީ ވަރަށް އަގުބޮޑު ލަކުޑިން ކަމަށް. މި ގަނޑުވަރުގެ ދެކުނު ފަރާތު ބެރެންޑާގަ 162 ތަނބު ހެދިފައިވާ ކަމަށް. އެ ދެންމެ ކުރިން މޫސާ އަންވަރުގެ ވާހަކައަށް އިޝާރަތް ކުރި ގޮތަށް މި ތަންތަނުގަ މި ހެދިފައިވާ ބިނާގަ އެކި އެކި ކަންތައްތައް ވަރަށް ތަފްސީލުކޮށް އެމީހުންގެ ފޮތްތަކުގަ ވާކަމަށް އެ ބުނާ ބުނުން. ގަނޑުވަރުގެ ބޭރަށް ނުކުތުމަށް 10 ދޮރޯށި ލެވިފަ. ދެން މި ވާހަކަތައް ވެސް ސަފަރުލް މުލޫކުލް އައްވަލުގަ ވަނީ ބަޔާންވެފަ. އަދި މި ވާހަކަ މި ޞީޣާއިން އައްނުބުއްވަތު ވަލް އަންބިޔާގަ މުޙައްމަދު ޢަލީ އައްޞާބޫނީ ވެސް ވަނީ ބަޔާން ކުރައްވާފަ. ދެން އަޅުގަނޑުމެން މިތާގަ އިޝާރަތް މި ކުރަނީ ކީރިތި ﷲ ގެ ވަޙީ ބަސްފުޅު، "ولقد فتنا سليمان وألقينا على كرسيه جسدا ثم أناب" މީ ސޫރަތު ޞާދުގެ 34 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، ތިމަން ﷲ ސުލައިމާން ޢަލައިހިއްސަލާމް އިމްތިޙާނެއް ކުރެއްވީމޭ، އަދި އެކަލޭގެފާނުގެ ތަޚްތުގެ މައްޗަށް ހަށިގަނޑެއް އެއްލެވީމޭ. ދެން އެކަލޭގެފާނު ތައުބާވެ ވަޑައިގަނެ ﷲގެ ޙަޟްރަތަށް އެނބުރި ރުޖޫޢަވެ ވަޑައިގަތޭ. އާދެ، މި އާޔަތުގެ ތަފްސީރުގަ މުފައްސިރުން ވާހަކަފުޅު ދައްކަވަމުން ބަޔާން ކުރައްވަނީ، ސުލައިމާން ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ތަޚްތުން ޣާއިބުވެ ވަޑައިގެން 40 ދުވަސް ވަންދެން ހުންނެވުމަށްފަހު އެ ތަޚްތަށް ވަޑައިގެން ކަމުގަ. ދެންމެ މޫސާ އަންވަރުގެ ވާހަކައިގަ މި ނުކްތާއަށް އިޝާރަތް ކުރެއްވި. ދެން އޭގެ ފަހުގަ މި އަލުން އެނބުރި ތަޚްތަށް ވަޑައިގަތުމަށްފަހު ބައިތުލް މަޤްދިސް ބިނާ ކުރެވުމަށް އަމުރު ކުރައްވާ އެކަންތައް ފުރިހަމަ ގޮތުގަ ފެއްޓެވި ކަމަށް މިވަނީ. އާދެ، އެއީ ކުރިންވެސް އަޅުގަނޑު އިޝާރަތް ކުރި ފަދައިން، މި އިމާރާތް ފުރަތަމަ ފަހަރަށް ބިނާ ކުރުމެއް ނޫން މިކަމަކީ. އެކަމަކު އިމާރާތް އަލުން އާބާތުރަ ފިލުއްވާ އާކުރެއްވުން. އެހެންވީމަ މިސްކިތް ފުރިހަމަ ކުރެއްވުމަށް ފަހު އެކަލޭގެފާނުގެ ވެރިކަމާ އެއްފަދަ އެހެން ވެރިކަމެއް މި ނުވާ ފަދަ ބާރުގަދަ ވެރިކަމެއް އެކަލޭގެފާނަށް ދެއްވުމަށް ދުޢާ ކުރެއްވި ކުރެއްވުން ވެސް ތަކުރާރުވެގެން ދިޔައީ. މި ވާހަކަތައް ދެންމެ މޫސާ އަންވަރުގެ ވާހަކައިގަސް އަނެއް ތިބޭފުޅުންނަށް އިޝާރަތްވެގެން ހިނގައްޖެ. ހަމަ އެގޮތަށް ޤިޞަޞުލް އަންބިޔާ އަލްޙާފިޡް އަލްމުފައްސިރު އިބްނު ކަޘީރު އައްދިމަޝްޤީ ވަނީ ބަޔާން ކުރައްވާފަ. ދެން ކުރިއަށް ގެންދަވާނީ މޫސާ އަންވަރު. އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރި ކަންތައްތައް. އެމީހުން ވިއްސިހާލިވުމާ، އެމީހުން ފައްޅިތައް ތަޅާ ސުންނާފަތިވުމަކީ، އެމީހުން ރިސާލަތުގެ ހިދާޔަތް ދޫކޮށްލުމުން ލިބިގެންދިޔަ އަނިޔާއެއް. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ އަނިޔާވެރިކަމާ، ނުބައިކަމާ، ނުލަފާކަމުގެ ޢަޒާބު އެމީހުންނަށް ދެއްކެވި. އަލްއިސްރާ ސޫރަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާފަނީ، فإذا جاء وعد أولاهما بعثنا عليكم عبادا لنا أولي بأس شديد فجاسوا خلال الديار وكان وعدا مفعولا. މާނަޔަކީ، ތިމަން ﷲގެ ފޮތުގަ ތައުރާތުގަ ކަނޑައަޅުއްވާ އިސްރާއީލުގެ ދަރިންނަށް ވަޙީކުރައްވާ އެންގެވީމޭ، ތިޔަބައިމީހުން ދެފަހަރެއްގެ މަތިން ބިމުގަ، އެބަހީ ޝާމުކަރައިގެ ބިމުގަ ނުވަތަ ފަލަސްޠީނުގަ ފަސާދަކޮށް އުޅޭނޫއޭ، އަދި ބޮޑުވެގެންވާ މަތިވެރިވުމަކުން ތިޔަބައިމީހުން މަތިވެރިވާނޫއޭ. އެ ދެފަހަރު، ފުރަތަމަ ފަހަރަށް ކަނޑައެޅިގެންވާ ވަގުތު އާހިނދު ގަދަވެގެންވާ ބާރެއްގެ ވެރި ތިމަން ﷲގެ އަޅުންތަކެއް ތިޔަބައިމީހުންގެ މައްޗަށް ތިމަން ﷲ ފޮނުއްވީމޭ. ދެން އެބައިމީހުން ރަށްތަކަށް އަރާ ގެތަކުގެ މެދަށް ދާންދެން ވަދެ ހޯދާ އުޅުނޫއޭ. އެބަހީ ދުޝްމިނު ރަށުތެރެއަށް އަރާ ގެތަކަށް ވަދެ ހޯދާ މީހުން ނެރެ ގަތުލުކޮށް ހައްޔަރުކޮށް މުދާތައް ފޭރި ތަކެތި އަންދާ ސުންނާފަތިކޮށް އުޅުނޭ. ކަން ހިނގަނިވި ވަޢުދެއް ކަމުގަ އެކަންތައް ވިޔޭ. އާދެ، ޔޫޝަޢު ބިން ނޫންގެ އަރިހުގަ ބަނީ އިސްރާއީލުގެ މީހުން ފަލަސްޠީނަށް ވަނުމާ، ފަލަސްޠީނު ބިމުގަ ތިބި މުއްދަތާ، މަމްލަކަތު ޔަހޫޒާ ވައްޓައިގެން ދިއުމާ ދެމެދު ގާތްގަނޑަކަށް ފަސް ގަރުނު ހޭދަވެފައިވޭ. އާދެ، މި ދުވަސްތަކީ ހަގީގަތުގަ ބަނީ އިސްރާއީލު ބައިމީހުން ކިބައިގެން ހިފެވިގެން ދިޔަ އިލާހީ ޢަޒާބެއް. މާނަޔަކީ އެމީހުން ކުރި ނުބައި ކަންތައްތަކާ އަދި އެމީހުން އުޅުނު ގޮތްތަކުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ޢަޒާބެއް ގޮތުން މި މުއްދަތު ކަނޑައަޅުއްވާފަވަނީ. އިބްނު ކަސީރު އަލްބިދާޔާ ވައްނިހާޔާގެ ދެވަނަ ޖުޒުގަ ވަކި ބާބެއްގަ މި ވާހަކަ ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައިވޭ. އެއީ އެ ފޮތަށް ރުޖޫޢަވާން ބޭނުން ބޭފުޅަކަށް. މަމްލަކަތު ޔަހޫޒާ އިސްރާއީލު ވެއްޓިގެން ދިއުމަށްފަހު ފާރިސްކަރައިގެ ރަސްގެފާނު ޤަދްރަޝް އިޚްމީނީ އެމަނިކުފާނުގެ ބާރުގެ ދަށަށް ފަލަސްޠީނު ގެންނެވި. އާދެ، ويسألونك عن ذي القرنين މި ފޮތުގަ އައްޝައިޚް އަބުލް ކަލާމް އާޒާދު ވިދާޅުވަނީ އެމީހުން، އާދެ، ވިދާޅުވަނީ ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ޤަދްރަޝް އިޚްމީނީއަކީ ޛުލްޤަރްނައިނި ކަމަށް. އެދުވަހުން ފެށިގެން ފާރިސީން ޝަޢުބު ޔަހޫޒާއަށް އަލް ޔަހޫދުގެ ނަމުން މުޚާޠަބުކޮށް، އެމީހުންގެ ދީނަށް އަލް ޔަހޫދިއްޔަ ކިޔަން ފެށި. އެހެންކަމުން އެ ދުވަހުން ފެށިގެން ތާރީޚުގަ އަލް ޔަހޫދު މި ބަސް ބޭނުންކުރެވުނީ. އާދެ، އެއީ ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ޔަހޫދީން ނިސްބަތްވަނީ އެއީ މި ޔަހޫދީ ދީނަށް ތަބާވާ މީހުން ކަމުގަ ވިޔަސް ނުވަތަ އެ ދީނަށް އަލަށް ވަންނަ މީހުން ކަމުގަ ވިޔަސް މި ބަސް ބޭނުންކުރެވެނީ އެމީހުންނަށް. އެއަށްފަހު ޤަދްރަޝް ޔަހޫދީންނަށް ފަލަސްޠީނު ބިމަށް އެނބުރި އައުމަށް ހުއްދަ ދެއްވި. އެއީ މީލާދުގެ ކުރިން 538 ވަނަ އަހަރު. އެމީހުންނަކީ ސަމާވީ ދީނެއްގެ އަހުލުވެރިން ކަމަށްވާތީ އެމަނިކުފާނު އެމީހުންނާ އޮތީ ވަރަށް ރަނގަޅު ގުޅުމެއް. ހަމަ އެހެންމެ ޔަހޫދީ ޖަމާޢަތްތައް ބައިތުލް މަޤްދިސަށް ހިޖުރަ ކުރަން ފެށި. އަދި ޔަހޫދީންގެ އެހެން ޖަމާޢަތްތައް ވެސް ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިހެން ބާބިލުގައި މީހުން ތިބީ. އަދި ޔަހޫދީ ބައެއް ޖަމާޢަތްތަކުން މަދީނަތުލް މުޤައްދަސާ އާއި މަޢުބަދު ބިނާކުރުމުގެ މަސައްކަތް ނުވަތަ މަރާމާތު ކުރުމުގެ މަސައްކަތް ފެށި. އާދެ، ޔަހޫދީން ފަލަސްޠީނަށް އައުމަކީ ހަގީގަތު ދައުލަތެއް ނެތި ރައްޔިތުންތަކެއް ތަނަކަށް އައުން. ހަގީގަތުގައި މީހުން ފަލަސްޠީނަށް އައިރު އެމީހުން އެއްވެސް އާރެއް ބާރެއް އެމީހުންނަކަށް އެތަނަކު ލިބިފައެއް ނެތް. ފަލަސްޠީނުގެ ހުރިހާ ބާރެއް އޮތީ ފާރިސީންގެ އަތްމަތީގަ. ޒަމާންތައް ތަކުރާރު ވެގެން ދާން ފެށުމުން ފާރިސީން ޔަހޫދީންނަށް ދަތިކުރުމުގެ ފިޔަވަޅުތައް އަޅާ އެމީހުންނަށް އަނިޔާކޮށް ދުއްތުރާތައް ކުރި. އާދެ، މި ދުވަސްތަކަކީ މީލާދުގެ ކުރިން 320 ވަނަ އަހަރު. އެއަށްފަހު މި އެލެގްޒެންޑަރ ދަ ގްރޭޓް ފަލަސްޠީނު އެމަނިކުފާނުގެ ބާރުދަށަށް ގެންނެވި. އަދި ދުވަސްކޮޅެއް ފަހުން ބައިތުލް މަޤްދިސް އެމަނިކުފާނުގެ ބާރުގެ ދަށުން ގެއްލި އަލް ބަޠާލިސާގެ ބާރުގެ ދަށަށް ގޮސްފައިވޭ. އަލްއުސްތާޛް މޫސާ ނިޒާރު. އާދެ، މަސްޖިދުލް އަޤްޞާގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރުގަ އެ މިސްކިތުގެ މާތްކަމާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ވާހަކަތައް އައިސްފައި ވޭ. އާދެ، މި މިސްކިތުގެ މާތްކަމާ ބެހޭ ގޮތުން ނުވަތަ މި ތަނުގެ މަތިވެރިކަމާ ބެހޭ ގޮތުން ކީރިތި ރަސޫލާ އަޅުގަނޑުމެންނަށް އަންގަވާ ދެއްވާފައިވާ ގިނަގުނަ ޙަދީޘްތަކަށް ބަލާއިރު، މީގެ ތެރެއިން އެއް ޙަދީޘެއް އަޅުގަނޑު ދަންނަވާލާނަން. އާދެ، ޠަބަރާނީގަ އަބީ ދަރްދާ ކިބައިން ރިވާވެފައިވާ ޙަދީޘެއްގަ މި އޮންނަނީ، الصلاة في المسجد الحرام 100,000 صلاة، والصلاة في مسجدي ب1000 صلاة، والصلاة في بيت المقدس ب500 صلاة. އަދި މި ޙަދީޘް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ކީރިތި ރަސޫލާ ޙަދީޘް ކޮށްދެއްވާފަ މިވަނީ، މަސްޖިދުލް ޙަރާމުގަ ކުރާ ނަމާދުގެ މާތްކަން 100,000 ނަމާދުގެ ދަރަޖައާ އެއްވަރޭ. އަދި އެވަރު އެ މަތިވެރި ސަވާބު ލިބިގެން ދާނެ. އަދި އެއަށްފަހުގަ ތިމަން ކަލޭގެފާނުގެ މިސްކިތާ، އާދެ، އޭގެ މާނައަކީ މަސްޖިދުއް ނަބަވީގަ ކުރާ ނަމާދުގެ ދަރުމަ 1000 ނަމާދުގެ ހެޔޮކަންގެ ދަރަޖަ އުފުލިގެން ދާނެ. އެ މިންވަރުގެ ހެޔޮކަން ލިބޭނެ. އަދި އެއަށްފަހުގަ والصلاة في بيت المقدس ب500 صلاة. އަދި ބައިތުލް މަޤްދިސްގަ ނުވަތަ މަސްޖިދުލް އަޤްޞާގަ ކުރާ ނަމާދަކީ އެއީ 500 ނަމާދުގެ ދަރުމަ ލިބިގެންދާނެ. އާދެ، ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް މި ޙަދީޘްތަކަށް ބަލާއިރު މީގެ ތަފާތު އެތައް ރިވާޔަތްތަކެއް އައިސް ހުރޭ. ދެން ރަސޫލާގެ އެހެން ޙަދީޘެއްގަ އަޅުގަނޑުމެންނަށް މި އެބަ ފާހަގަކުރެވޭ. ތިން މިސްކިތަކަށް ދަތުރު ކުރުން އެއީ ނިޔަތް ގަނެގެން ދަތުރު ކުރުން، އާދެ، އަޅުކަމުގެ ގޮތުގަ ދަތުރު ހަދާގެން ދިޔުމަކީ އެއީ އެދެވިގެންވާ ކަމެއް ކަމަށް. މިސްކިތަކަށް ޒިޔާރަތް ކުރުމުގެ ވާހަކަތައް އަންނައިރުގަ އެގޮތުން މި ބިމުގަ ވާ މިސްކިތްތަކުގެ ތެރެއިން ތިން މިސްކިތަކަށް އަޅުގަނޑުމެން މުސްލިމުންނަށް އެބަ އެގޮތަށް ޒިޔާރަތް ކުރުމަށް އަންގަވާ ބާރުދެއްވާފައިވޭ. އެގޮތުން އޭގެ ތެރޭގަ ފާހަގަކުރެވޭ. އަދި އެ ތިން މިސްކިތަކީ އަޅުގަނޑު ކުރިން ވެސް އިޝާރާތް ކުރި ޙަދީޘްގަ ވާ ފަދައިން އެއީ މަސްޖިދުލް ޙަރާމާ އަދި މަސްޖިދުއް ނަބަވިއްޔާ، މަސްޖިދުލް އަޤްޞާ. އެހެންވީމަ މި މިސްކިތަކީ ވަރަށް މަތިވެރި ތަނެއް ކަމަށް އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފަ މިވަނީ ކީރިތި ރަސޫލާ ވެސް. އަދި އަޅުގަނޑުމެންނަށް މި ތާރީޚުން އެނގޭ ގޮތުގަ މި މިސްކިތް ބިނާކުރެވުމުގެ މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެން ކުރިން ވެސް މި އެހެން ބޭބޭފުޅުންގެ ވާހަކަތަކުން އެނގުނު ދިޔަ ފަދައިން މި މިސްކިތާ ގުޅިފައިވާ ވާހަކަތަކަކީ ވަރަށް މި އަޅުގަނޑުމެންނަށް އިސްލާމީ ތާރީޚަށް ބަލާއިރު މުހިއްމު ވާހަކަތަކެއް. އެންމެ ފުރަތަމަ މި މިސްކިތް ބިނާކުރުމުގެ ވާހަކަ އާދަމުގެފާނާ ހަމަޔަށް އެބަ ދޭ. އަދި މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް ކޮންމެވެސް ވަރަކަށް އިޝާރާތް މި ކުރިން ވެސް ކުރެވިފަ ވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް އަދިވެސް އަޅުގަނޑު އެ ވާހަކަ މި ހަނދުމަފުޅު އަރުވަން ބޭނުން. ބުނެވޭ ގޮތުގަ އެންމެ ފުރަތަމަ މި މިސްކިތް ވެސް ބިނާކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު އައުމާއެކުގަ އާދަމުގެފާނުގެ ދަރިކަލުންގެ ތެރެއިން ކޮންމެސް ބޭކަލަކު އެ މިސްކިތް ބިނާކުރި ކަމަށް ވޭ. ދެން އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ގިނަ ރަސޫލުންނާ ނަބީން ބައިތުލް މަޤްދިސް ހިމެނޭ ސަރަހައްދު ނުވަތަ މަސްޖިދުލް އަޤްޞާގެ ސަރަހައްދަށް އެ ބިމުން ފާޅުކުރެއްވި ކަމަށް. މިކަންކަމަކީ ތާރީޚުން އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ވާހަކަތަކެއް. މިކަމާ ގުޅުވާގެން ޢިލްމުވެރިން ވިދާޅުވަނީ، އެހެން މި ބިމާ މި ބިމުގަ އެވާ މިސްކިތާ މީ ﷲ މަތިވެރި ކުރައްވާފައިވާ ތަންތަންކަން. އެހެންވީމަ މި ކަމާ ގުޅޭ ގޮތުން އައިސް ހުރި ވާހަކަތަކަކީ އަޅުގަނޑުމެން ހަމަ އޮންނަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ ކަންތައްތަކަށް ދަންނަވަން. މިރޭވެސް މިހާ ހިސާބުން ވާހަކަ މެދުކަނޑާލާފަ މި ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ ނާހިދާ މުޙައްމަދު، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.